بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ސާނަވީ މަރުޙަލާ ނިންމާ އިމްތިޙާނުން މަތީ ކާމިޔާބީތައް ހޯދި ދަރިވަރުން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ވަޒީރުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން، ސްކޫލް ބޯޑްތަކާ ޕީޓީއޭގެ މެމްބަރުން، ސްކޫލްތަކުގެ ހީވާގި ޓީޗަރުން، ޢިއްޒަތްތެރި ބެލެނިވެރިން، ލޮބުވެތި ކިޔަވާކުދިން، އަދި ޙަފްލާ ދުރާގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިރޭ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ، އެކިއެކި ވަނަތައް ހޯއްދެވި އިނާމުވެރިންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދު އަދާކުރުން. މީގެ އިތުރުން މިރޭ ތަހުނިޔާޔާ މުބާރަކްބާދީ އަދި ހިފެހެއްޓުމެއް ނެތް ޝުކުރު އަދާކުރަންޖެހޭ ވަރަށް މުހިއްމު ފަރާތްތަކެއްވޭ. އާދެ، އެއީ މިރޭގެ ކާމިޔާބީތައް ހޯދި ދަރިވަރުންގެ ފަޚުރުވެރި ބެލެނިވެރިން. އެ ބެލެނިވެރިންގެ އަގުނުކުރެވޭފަދަ އިޚްލާޞްތެރި ބުރަ މަސައްކަތާ އަޅާލުންތެރިކަމަށް އައްސަރިބަހާ ސާބަސް ދެންނެވުން ޙައްޤު ކާމިޔާބު ބެލެނިވެރިން. އެހެންކަމުން ތިޔަ ހުރިހާ ބެލެނިވެރިންނަށް ޝުކުރާ އައްސަރިބަހާ ސާބަސް ދަންނަވަން. އާދެ، ހަމަ މިނޭވާގަ އެއްވެސް ވަރުބަލިކަމެއް ނެތި، ވަރަށް އަވަދި ނެތި ކެތްތެރިކަމާއެކު ކިޔަވާދެއްވުމުގެ ބުރަ އަދި ބޮޑު ޒިންމާ އުފުއްލަވަމުން ގެންދަވާ ހީވާގި މުދައްރިސުންނަށް، ސްކޫލްތަކުގެ ވެރިންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން. އާދެ، ދިވެހިރާއްޖޭގެ ގަދަ 10ގަ ޖުމްލަ 426 ދަރިވަރުން ހިމެނި، ރާއްޖޭގެ މަތީ ވަނަތައް 11 ދަރިވަރަކު، ދުނިޔޭގެ އެއްވަނަ ފަސް ދަރިވަރަކު، ދުނިޔޭގެ މަތީ ވަނަތައް 30 ދަރިވަރަކު، އަދި ކޭމްބްރިޖް އިންޓަރނޭޝަނަލް އެގްޒަމިނޭޝަންސް އިން ދެއްވާ ހައި އެޗީވްމަންޓް އެވޯޑްގަ 12 ދަރިވަރަކު ހިމެނޭ ކަމީ އަޅުގަނޑު ނިހާޔަތަށް އުފާކުރާ ކަމެއް. އަދި 60 އިންސައްތައަށްވުރެ ގިނަ ދަރިވަރުން ފަސް މާއްދާއިން ފާސްވެގެން، 2011 ވަނަ އަހަރު 22 ސްކޫލަކުން އެޗީވްމަންޓް އެވޯޑް ހާސިލްކޮށްފައިވާއިރު، ވޭތުވެދިޔަ އަހަރު 31 ސްކޫލަކުން އެވޯޑް ހާސިލް ކުރުމާ، 2011 ވަނަ އަހަރަށްވުރެ ފަސް މާއްދާއިން ފާސްވި މިންވަރު 10 އިންސައްތަ ނުވަތަ އެއަށްވުރެ މަތީ ކުރިއެރުމެއް ހޯދައިގެން 62 ސްކޫލަކުން ސްކޫލް ޕްރޮގްރެސް އެވޯޑް ހާސިލް ކޮށްފައިވާ ކަމީ މިރޭގެ އުފާވެރިކަން ވަރަށް އިތުރުވެގެންދާ ކަމެއް. އާދެ، މިރޭ އަޅުގަނޑަށް ބޭއިޚްތިޔާރުގަ ވެސް އަޅުގަނޑަށް ޚާއްޞަކޮށް ފާހަގަކޮށްލެވޭ ދެ ސްކޫލެއް. އެއީ އަމީނިއްޔާ ސްކޫލާ ޝަރަފުއްދީން ސްކޫލް. މި ދެ ސްކޫލަށާ އަދި ވަނަތައް ހޯދި ހުރިހާ ސްކޫލްތަކަށް އަޅުގަނޑު ފަށްފަށުން މަރުޙަބާޔާ މުބާރަކްބާދާ ޝުކުރު ދަންނަވަން. އާދެ، މިހާ ގިނަ އަދަދެއްގެ ކުދިން މިހާ ރަނގަޅު ނަތީޖާތަކެއް ހޯދި ކަމާމެދު އަޅުގަނޑުމެން މިރޭ އެބަ ޖެހޭ އުފާކޮށް، އެކަމާ ދޭތެރޭގަ ކުޑަކޮށް ވިސްނާލަން. ކިހިނެއްތޯ އެހާ ގިނަ ކުދިން އެހާ ރަނގަޅު ނަތީޖާ މި ހޯދީ؟ ކޮންމެސް ސަބަބުތަކެއް ހުރެގެން، ކޮންމެސް ކަންތަކެއް ރަނގަޅަށް ކުރެވިގެން. އެ ކަންކަން އަޅުގަނޑުމެންނަށް ދެނެގަތުމުން، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މުޅި ތާލީމީ ނިޒާމަށް ގެންނަންޖެހޭ ބަދަލުތަކަށް ކޮންމެސް ވަރެއްގެ އަލިކަމެއް އޭގެ ސަބަބުން އެޅިގެންދާނެ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ބައެއް ކަންކަން އެބަހުރި. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ އެންމެ މުހިއްމު އެއްކަމަކީ ދަރިވަރުންގެ ހިތްވަރާ ޢަޒުމް. ކާމިޔާބު ހޯދުމަށްޓަކާ ކުދިން އެކަމަށް އުއްމީދުކޮށް، އެކަމަށް ޢަޒުމް ކަނޑައެޅުން. އަދި ބެލެނިވެރިން އެ ކުދިންނަށް ޙާޞިލް ކުރަންޖެހޭ އެކި އެކި ލަނޑުދަނޑިތައް ފާހަގަކޮށް، މަތީ ޓާގެޓްތަކެއް އެކުދިން ޙާޞިލް ކުރުމަށް ބެލެނިވެރިންގެ އުއްމީދުވެސް އޮތީމަ. ހަމައެހެން އެކުދިންގެ ކާމިޔާބުގަ ބެލެނިވެރިންގެ ވަރަށް ބޮޑު ޙިއްޞާއެއްވޭ. ތިޔަ ކުދިން ތި ކުރި މަސައްކަތް ތިހާ ފުރިހަމަ ކާމިޔާބީއާއެކީ ތި ނިންމާލެވުނީ. ތިޔަ ކުދިންގެ ލޮބުވެތި މައިންބަފައިންނާ ބެލެނިވެރިން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދީގެން. އެހެންވީމަ މިރޭ ތިޔަ ބޭފުޅުން ތިޔަ ކުދިން ޝުކުރު އަދާކުރަންޖެހޭ އެންމެ މުހިއްމު ފަރާތަކީ ތިޔަ ކުދިންގެ ބެލެނިވެރިން. އާދެ، ކުދިން ތާލީމްގަ ކާމިޔާބު ހޯދުމަށްޓަކާ ބޭނުންވާ އެހެނިހެން ސަބަބުތައްވެސް، ޝަރުތުތައްވެސް އެބަހުރި. އޭގެ ތެރެއިން ކިޔެވުމަށް ބޭނުންވާ ރަނގަޅު ސްކޫލަކާ އެ ސްކޫލްގެ ވަސީލަތްތައް ފުރިހަމަވެފަ ހުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. މިރޭ އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ، ރާއްޖޭގެ އެންމެ އުތުރުން ފެށިގެން އެންމެ ދެކުނާ ހަމަޔަށް ވަރަށް ގިނަ އަދަދެއްގެ ސްކޫލްތައް ކާމިޔާބު ހޯދިތަން. އަޅުގަނޑުވެސް އެ ސްކޫލްތަކަށް ދަން. އަޅުގަނޑުވެސް ފެނޭ ސްކޫލްގެ ހާލަތު ހުންނަ ގޮތްވެސް. ތެދެއް ކުރިޔާ އަޅާ ބަލާފަ އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގެ ވަސީލަތްތައް މިހާރު ވަރަށް ރަނގަޅު. އެހެން ނަމަވެސް، ގިނަ ސްކޫލްތަކަކީ އަދިވެސް ކޮމްޕިއުޓަރ ކްލާސް ވެސް ރަނގަޅަށް ނުހިނގާ، ނޫނީ ލެބް ވެސް ރަނގަޅަށް ނުހިނގާ، އަދި ސްކޫލަށް ބޭނުންވާ ބައެއް ތަކެތި ހޯދަން ޖެހޭ ތަންތަން. އެހެން ނަމަވެސް، އެ ސްކޫލްތަކަށް ލިބިފައިވާ މަދު ވަސީލަތްތައް ބޭނުންކޮށްގެން، ސްކޫލްގެ ޚާއްޞަކޮށް ހިންގުންތެރިންނާ ޓީޗަރުން އެ ކޮށްދިން ބުރަ މަސައްކަތް އަޅުގަނޑުމެން މިރޭ އުފަލާއެކީ ފާހަގަކުރަން. އެބޭފުޅުން އެ ކޮށްދެއްވި މަސައްކަތް، އެ ވަސީލަތްތައް ރަނގަޅަށް ބޭނުން ކުރެވުމުގެ ނަތީޖާ މިރޭ އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ. ޝައްކެއް ނެތް، ސްކޫލެއްގަ ރަނގަޅު ނަތީޖާ ނެރުމަށްޓަކާ އެންމެ ބޮޑަށް ބޭނުންވާ ކަމަކީ ރަނގަޅު ޓީޗަރުން ތިބުން. ފެންވަރު ރަނގަޅު ތަމްރީން ލިބިފާ ތިބި ޓީޗަރުން ތިބުމުން ރަނގަޅު ނަތީޖާ ނެރެވޭނެކަން މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ. އެހެންވީމާ، މުދައްރިސުންގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކެނޑިނޭޅި މަސައްކަތްކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމައެހެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ، ސްކޫލް ދައުރުގަ އެ އުމުރުފުރާގަ ކުދިން ހިމާޔަތްކޮށް ރައްކާތެރިކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިހާރު މިދަނީ ވަރަށް ބާރު ސްޕީޑެއްގަ ބަދަލުވަމުން. ކުދިންނަށް އެކި އެކި ނުފޫޒުތައް އެކި ގޮތްގޮތުން އަންނަމުން، ޓީވީގެ ޒަރީޢާއިން ނަމަވެސް، ނޫނީ ރަށުތެރެއިން ނަމަވެސް. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ޅަދަރީންނަށް ޚާއްޞަކޮށް ކިޔަވާ އުމުރުފުރާގަ އެކުދިންނަށް ލިބިދޭންޖެހޭ ރައްކާތެރިކަން، ހިމާޔަތް ލިބިދިނުމަކީ އެއީ ސްކޫލްގަ ކާމިޔާބު ހޯދުމަށް ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި މިރޭ އަޅުގަނޑުމެން މި ފޮނި ނަތީޖާތައް އަހަމުން ދިޔައިރުގަ އަޅުގަނޑުމެންގެ އެބަ ހަނދާން ބަހައްޓަން ޖެހޭ އަޅުގަނޑުމެން މި ފެންވަރުގަ ނިމޭ ގިނަ ކުދިންނަކީ މިހާ ރަނގަޅު ނަތީޖާ ނެރޭ ކުދިން ނޫންކަން. ރާއްޖޭގަ މިހާރު އޯލެވެލް އިމްތިޙާނުގަ މި ބައިވެރިވަނީ ގާތްގަނޑަކަށް 6000 ކުދިން. އޭގެ ތެރެއިން ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ކުދިންނަށް އޯލެވެލްއަށް ދިޔުމުގެ ފުރުޞަތު މި ލިބެނީ. ލިބޭއިރުގަ މިހާތަނަށް ހަގީގަތުގަ އޯލެވެލްގަ ބައިވެރިވަނީ އޭގެ ތެރެއިން ވެސް ދެބައިކުޅަ އެއްބައި ކުދިން. އެހެންވީމަ އަދިވެސް ވަރަށް މަދު ކުދިންނަށް މަތީ ސާނަވީ ތަޢުލީމަށް މި ކުރިއަށް ދެވެނީ. އެހެން ހުރިހާ ކުދިންނަށް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ފުރުޞަތުތައް ހޯދާދޭން. އަޅުގަނޑު ތަކުރާރުކޮށް އެބަ ދަންނަވަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަން މުސްތަޤްބަލުގަ މި ސަރުކާރުގެ ސިޔާސަތު ކަމަށް ކަނޑައެޅިގެން މިކަމަށް ރޭވުންތަކެއް ރޭވިގެން ދާނެ ކަމަށް. އެއީ އުމުރުން 18 އަހަރު ވަންދެން ކޮންމެ ކުއްޖަކީ ވެސް ކޮންމެވެސް ތަޢުލީމީ ނުވަތަ ތަމްރީންގެ ޕްރޮގްރާމެއްގަ އުޅޭ ކުއްޖަކަށް ހެދުން. އޭރުން އިރާދަކުރެއްވިއްޔާ 16 އަހަރު ވެގެން ސްކޫލް ނިމިގެން ދެން ކުރާނެ ކަމެއް ނޭނގިގެން މާލެއަށް އައިސް ނޫނީ އެހެން ތަނަކަށް ގޮސް މަގުމަތީގަ ގިނަވެގެން އިޖްތިމާޢީ އެކި އެކި ކަންތައްތަކުގެ ތެރޭގަ ކުދިންނަށް ގެއްލުން ލިބޭކަށް ނުޖެހޭނެ. އެހެން އިރާދަކުރެއްވިއްޔާ އެއީ އަޅުގަނޑުމެން ޙާޞިލްކުރާ ގަސްތުކުރާ މަޤްޞަދެއް. އާދެ، މިއަހަރުގެ ރިޔާސީ ބަޔާން އިއްވަމުން އަޅުގަނޑު ވާނީ ތަޢުލީމީ ދާއިރާގެ ކުރިއެރުމަށް ކުރާނެ ބައެއް ކަންކަން ހާމަކޮށްފަ. މިގޮތުން އޯލެވެލް އިމްތިޙާނުގަ މުޅި ދުނިޔެއިން އެއްވަނަ ހޯދާ ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ މެޑެލް ދެވޭނެ ކަމަށް އަޅުގަނޑު ވާނީ ފާހަގަކޮށްފަ. މިރޭ އެކަން ކުރެވުނު ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކޮށްފިން. އަދި ޚާއްޞަކޮށް މިރޭ އެ ވަނަތައް ހޯދި ފަސް ދަރިވަރުންނަށް އަޅުގަނޑު މުބާރަކްބާދީއާ ތަހުނިޔާ ދަންނަވަން. އަދި އަޅުގަނޑު ދަންނަވާފަ ވާނެ ފަދައިން އިތުރު ސްކޫލްތަކެއްގަ އޭލެވެލްއަށް ކިޔަވާދޭން ފަށާނެ ކަމުގަ ވެސް ވާނީ އަޅުގަނޑު ފާހަގަކޮށްފަ. މިކަންކަން ކުރެވި، މި ދާއިރާ އިތުރަށް ފުޅާވަމުން ދާކަމުގެ އެދެވޭ ހެކިތައް އަޅުގަނޑުމެންނަށް މިހާރު މިދަނީ ފެންނަމުން. 2012 ވަނަ އަހަރުގެ ޘާނަވީ އިމްތިޙާނުތަކުން ދަރިވަރުން ހޯދި ނަތީޖާ ރަނގަޅުވުމުގެ ސަބަބުން، 2013 ވަނަ އަހަރު އޭ ލެވެލްއަށް ކިޔަވާދޭން ފެށުމަށް ޝަރުތު ފުރިހަމަވެގެން، އަތޮޅުތެރޭގަ ޖުމްލަ 14 ސްކޫލެއްގަ މިއަހަރު ޖޫން މަހުގަ އޭ ލެވެލްއަށް އަލަށް ކިޔަވާދޭން ފެށޭނެ ކަމީ، މި ދާއިރާ ފުޅާވެ، ތަޢުލީމީ ފުރުޞަތުތައް އާބާދީގެ ބޮޑު ބަޔަކަށް ލިބެމުންދާކަމުގެ އަދި ކާމިޔާބު ނަތީޖާތަކެއް ޙާޞިލް ކުރެވެމުންދާކަމުގެ ފެންނަމުންދާ ހަގީގަތް. އަދި މީގެ އިތުރުން، ދެވޭ ތަޢުލީމުގެ ފެންވަރު ރަނގަޅުކުރުމުގެ ގޮތުން، ޚިދުމަތުގަ ތިއްބެވި ޓީޗަރުންގެ ފެންވަރު މަތިކުރުމަށް، ނޭޝަނަލް އިންސްޓިޓިއުޓް އޮފް އެޑިއުކޭޝަން، NIE، އިން ސަރވިސް ޕްރޮގްރާމްތައް އަދި ޑިޕްލޮމާ ކޯސްތައް ހިންގޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންއައިއީއަކީ ތަޢުލީމީ ދާއިރާ ތަރައްޤީ ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެންދާނެ މުހިއްމު މުއައްސަސާއެއް. އަދި ރާއްޖޭގެ އެހެން ދާއިރާތަކެކޭ އެއްފަދައިން، ތަޢުލީމީ ދާއިރާގަވެސް ބިދޭސީ މުވައްޒަފުންގެ އަދަދު ގިނަ. އެހެންކަމުން މި ދާއިރާއަށް ޤާބިލް ދިވެހިން ކުރިމަތިލުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ރާއްޖޭގެ ނިސްބަތުން ވަރަށް ކުޅަދާނަ ތޫނުފިލި ކުދިން މި ދާއިރާއަށް ޚިދުމަތް ކުރުމަށް ފަސްޖެހޭ ކަމަކީ، ދާއިރާގެ ކުރިމަގަށް ލިބޭނެ ދެރައެއްކަމުގައި ނޫނީ ނުވާނެ. ދިވެހިންގެ އާދަކާދަޔާއި، ދިވެހިންގެ ތާރީޚާ، ދިވެހިންގެ ގޮތްފޮތް އެންމެ ރަނގަޅަށް، އެންމެ ފުރިހަމައަށް އުނގަންނައިދޭން އެނގޭނީ ދިވެހިން ކަމަށް ވާއިރު، އުނގަންނައިދިނުމުގެ ދާއިރާގަ ދިވެހިން އިތުރަށް ހަރަކާތްތެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިއަދު މަތީ ތަޢުލީމަށް ދާ ކުދިންގެ ތެރެއިން އެޑިއުކޭޝަންގެ ރޮނގުން ކިޔަވަން ބޭނުން ވަނީ އެންމެ ނަތީޖާ ދަށް ކުދިން. އަދި ބައެއް ކުދިން، އެކުދިން ބޭނުން ރޮނގަކުން ކިޔެވުމުގެ ފުރުޞަތު ނުލިބެނީސް، މަތީ ތަޢުލީމަށް ނުދާން ތިބެ، ވަރަށް ގިނަ ކުދިންނަށް އެއްވެސް ފުރުޞަތެއް ނުލިބި ގެއްލިގެން ވެސް އެބަދޭ. ޓީޗަރުކަން ދަސްކުރާ ކުދިން، ދަސްކުރަން ކުދިން ބޭނުން ނުވާ ސަބަބުތައް ހުރިކަން އަޅުގަނޑުމެންނަށް އެނގޭ ވަރަށް ކުރިންސުރެން ވެސް. އޭގެ ތެރޭގަ ޓީޗަރުންނަށް ދެވޭ މުސާރަޔާ އިނާޔަތްތައް ހިމެނޭ. އަދި ޓީޗަރުންނަކީ ގިނަ ވަގުތު މަސައްކަތުގަ އުޅެންޖެހޭ އުނދަގޫ މަސައްކަތެއް ކުރާ ބައެއްކަމުގަ ވުން ވެސް ހިމެނޭ. އަދި މިހާރު ސްކޫލްތައް ހިންގުމުގަ ޓީޗަރުންނަށް ޚާއްޞަކޮށް އެބަ ޖެހޭ އަޅުގަނޑުމެން އަހައްމިޔަތުކަން ދޭން. ސްކޫލްތަކުގަ ދަރިވަރުން ތަރުބިޔަތު ކުރުމުގެ ފަންނާނީންނަކީ ޓީޗަރުން ކަމުގައި ވީ ހިނދު، ޓީޗަރުންނަށް ދަރިވަރުން ތަރުބިޔަތު ކުރުމުގަ އިޚްތިޔާރުތަކެއް ދޭން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. އަދި ސްކޫލްތަކުގެ ވެރިންނަށް ވެސް ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ ބާރުތަކެއް ލިބިދޭން ޖެހޭ. އެހެންކަމުން، ސްކޫލް ބޯޑްތަކުން މިހާރަށްވުރެ ބޮޑަށް ސްކޫލްތައް ހިންގުމުގަ މަޝްވަރާގެ ރިވެތި އުސޫލުތަކުގެ އަލީގަ ސްކޫލްތަކުގެ ހިންގުން އިޞްލާޙު ކުރެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، ދާދި ފަހުން އަޅުގަނޑު އައްޑޫ ސިޓީގެ ޝަރަފުއްދީން ސްކޫލަށް ދިޔާމަ. ދިޔާމަ އެ ސްކޫލްގެ ދަރިވަރުން އަޅުގަނޑަށް ހަދިޔާ ކުރި ވަރަށް ބޮޑު ފޮތިގަނޑެއް. މި ފޮތިގަނޑުގަ ހުރީ ސްޓިކަ ނޯޓްތަކެއް ހަރުކޮށްފަ، މުޅި ފޮތިގަނޑު ފުރެންދެން. މީގެން ކޮންމެ ކަރުދާސްކޮޅެއްގަ އިނީ ކޮންމެސް ކުއްޖެއްގެ އުއްމީދު. އޭގެ ތެރެއިން އަޅުގަނޑު ޚާއްޞަ ގޮތެއްގަ އަޅައިގަތް އެއް ކަރުދާސްކޮޅެއް. އެ ކަރުދާސްކޮޅުގަ އެ ދަރިވަރަކު ލިޔެފަ އޮތީ، ތިމަންނަގެ އުއްމީދަކީ ސުލްހަވެރި މާހައުލެއްގަ ތިމަންނަޔަށް ބޮޑުވުމުގެ ފުރުޞަތު ލިބުމޭ. އާދެ، ޤައުމުގެ ޙާލަތު މިއަދު މިވަނީ ވަރަށް ހަލަބޮލިކޮށް. މިއަދު އަޅުގަނޑުމެންގެ ޤައުމުގެ ކޮންމެ ދިމާލަކުން ވެސް އިވެމުންދަނީ ޙައްޤުތަކުގެ ވާހަކަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، އެ ޙައްޤުތަކަކީ އޭގަ އެއްވެސް އިމެއް ނެތި ލިބިދޭ ޙައްޤުތަކެއް ނޫންކަން. އަދި އެ ޙައްޤުތަކާ، އަދި އެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތަކަކީ ވަކިކުރެވޭނެ އެއްޗެއް ނޫންކަން. ކޮންމެ ޙައްޤަކާ އެކު އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ވާޖިބެއް ވެސް ވާކަން. އަނެކުންގެ ޙައްޤުތަކަށާއި މިނިވަންކަމަށް އިޙްތިރާމްކޮށް، އެއަށް ރައްކާތެރިވެ، އެކަކު އަނެކަކަށް އިޙްތިރާމްކޮށް، ދިވެހިރާއްޖޭގެ ސިޔާދަތާއި އެއްބައިވަންތަކަމާއި އަމަން އަމާންކަން ދެމެހެއްޓުމަށް މަސައްކަތް ކުރުމަކީ، ޤާނޫނު އަސާސީން އަޅުގަނޑުމެންގެ އެންމެންގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް. ކޮންމެ މީހަކުވެސް މިއަދު ދަންނަން ޖެހޭ ކަމެއް. އޭ ލެވެލް އިމްތިޙާން ނިންމާ، ދަރިވަރުންގެ ތެރެއިން އެއްވަނައަށްދާ ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ސްކޯލަޝިޕް ކޮންމެ އަހަރަކުވެސް ދެމުން ދާއިރު، މި ސްކޯލަޝިޕްތަކުގެ ޒަރީއާއިން ކިޔެވުމަށްފަހު އެނބުރި ރާއްޖެ އައިސް ގައުމަށް ޚިދުމަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެފަދަ މޮޅު ދަރިންތަކަކަށް ގައުމު އެފަދަ ބޮޑު އިންވެސްޓްމަންޓެއް ކުރަނީ، ތަޢުލީމީ ޤާބިލް ދަރިންނަކީ ވަރަށް ބޮޑު ރައުސްމާލެއް ކަމަށް ވާތީ. އެހެންވީމާ، އެ ސްކޯލަޝިޕްތަކުގަ ކިޔަވާ ދަރިވަރުން ވެސް ގައުމަށް އެނބުރި އައިސް ޚިދުމަތް ކުރަން އަޅުގަނޑު ގޮވާލަން. މި ކަމަކީ އަޅުގަނޑުމެން މިހާތަނަށް ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އާދެ، މި ފުރުސަތުގަ އަޅުގަނޑު ވަރަށް އުފާވެރި ކަމެއް ވެސް ހިއްސާކޮށްލަން ބޭނުން. އެއީ، ޤައުމީ ފެންވަރުގަ މަތީ ސާނަވީ އިމްތިޙާނުގަ ގަދަ 10އެއްގަ ހިމެނޭ ދަރިވަރުންގެ ތެރެއިން، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގަ ތަޢުލީމު ޙާޞިލު ކުރަން ބޭނުންވާ ފަރާތްތަކަށް، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގަ ތަޢުލީމު ޙާޞިލު ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ސްކޯލަޝިޕް ދިނުމަށް އަޅުގަނޑު ނިންމި ވާހަކަ. ކުރިމަގަށް ވިސްނާއިރު، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ގިނަ ކަންތައްތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ ގިނަ ކަންތައްތަކެއް ކުރަން ވެފަ ހުރިކަން. ސްކޫލްތައް މިހާރު ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކިތަންމެ ކަންތައްތަކެއް އެބަހުރި. އެ ކަންކަން ރަނގަޅު ކުރުމަށް ސަރުކާރުގެ ފުދުންތެރިކަން ހުރި މިންވަރަކުން މަސައްކަތް ކުރާނެ ވާހަކަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ދަންނަވަން. އަޅުގަނޑު އެދެނީ، ތަރައްޤީގެ މަގުގަ ކުރިއަށްދާ ދިޔުމުގަ އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރާ އުސޫލުތަކާ ސިޔާސަތުގަ އެންމެން ވެސް ހިފެހެއްޓުން. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އެންމެން ގައުމުގެ ކޮންމެ މުއައްސަސާއަކުން ވެސް ތަޢުލީމީ ދާއިރާއަށް ދޭންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން ދެއްވާ، ކުރަންހުރި ގިނަ މަސައްކަތުގެ އަދި ގޮންޖެހުންތަކުގެ ތުރާ ހިއްސާކޮށް، ތަޢުލީމީ ދާއިރާއަކީ ނަތީޖާ ނެރެވޭ ދާއިރާއަކަށް ހެއްދެވުމަށް ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުން ވެސް އެހީވެވަޑައިގެންދެއްވުން. މި އުފާވެރި ޙަފްލާ ޝަރަފްވެރިކޮށްދިނުމަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ވެރިންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ދިވެހި ތަޢުލީމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިއެރުން ދެއްވުން. ދިވެހިރާއްޖޭގެ ތަޢުލީމަށް ހެޔޮ އިޞްލާޙުތައް ގެނައުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.